아저씨 돌리실 건가 봐. 오, 신기하다. 야, 이거 맨날 저기 뭐야 그 절단목 사다가 응. 요번에는 그냥 통으로 샀더니 양이 더 많은 것 같아. 엄청 많다. 이게 3톤 3 3톤에 얼마? 38만원 배송비까지 싸다. 싸지. 근데 이거 이제 자르는 일만 남았어. 그 근데- 이거를 여기다 놓으면 그러니까 좀 옮겨놔야 될 것 같은데? 옮긴 다음에 좀 잘라야 될 것 같아. 일단 작은 가지부터 옮기고 자르자. 그래. 여기다 펴놓고 그늘이니까. 하나 갖다 놔주면 오씨, 개 무거운데? 바람 날아가니까 통에 있어. 30cm 맞춰서 잘라야 여보 좀 더 길게 해도 될 것 같아. 이게 응. 이만큼? 너무 길다 그거. 조금. 이거는 안 잘라도 되겠다. 여기 응. 안 펴져 있네. 요거 받쳐놓을 거를 좀. 이거 안 들어가겠지? 응. 됐다. 이제 하나씩 갖다 자르면 될 것 같아.
꽃밥은 뭐하게? 밭에 뿌리게. 거름하려고. 많이 나온다 근데. 넘치는데? 다른 데 담아놔야겠다. 새가 놀러 왔다. 오. 넘친다. 가만히 돼 있었어. 이런 거는 불 붙일 때 쓰고. 이거를 옮겨서 하니까 무거워. 알았어. 무거워가지고 그냥 여기서 잘라야 돼. 아이. 너무 덥다. 살 다 타겠는데 다리? 바지 긴 거 입지? 왜? 화상 입어. 이거 하나만 잘라봐. 몽이가 일로 졌네. 이렇게 잘라야겠다 이거는.
자꾸 바퀴가 안 움직여. 거리지가 않아가지고. 많다. 돛밥도 엄청 나왔네 이게. 여보 톱밥 나온 거 봐. 많지? 이거 이제 밭에다 뿌리면 될 것 같아. 그리고 저기 쌓아놓으니까 양이 그래도 좀 제법 되는 것 같지? 여기하고 저쪽 뒤하고